스산으로 해가지고 천지가 고요할 때에 하나님을 향하여 무릎을 꿇습니다. 오늘 하루 우리와 함께 하여 주신 하나님, 주 앞에 겸손히 회개하는 마음으로 두 손 모아 기도 드립니다. 사랑하는 주님께서 우리에게 건강을 허락해 주시고 주 안에서 하루를 평안히 지낼 수 있게 하심에 감사드립니다. 거룩하신 주님을 바라보고 하루를 반성하며 회개하는 시간을 갖게 하시니 더욱 감사드립니다. 말에 실수가 많았고 행위가 진실하지 못했으며 불신자들 앞에 빛도 소금도 되지 못했습니다. 불의와 부정 앞에서 잠잠하였고 악과 죄의 길에서 돌아서지 못했습니다. 이 모든 잘못을 용서하여 주옵소서. 주님, 십자가 보혈로 정결케 하여 주옵소서. 하나님 아버지, 이 밤에 쉴 곳이 없는 나그네들, 집 없는 가난한 사람들, 괴로움에서 몸부림치는 사람들, 고통과 고민 속에서 울부짖는 사람들도 많은데 저희에게 평안한 마음을 주심으로 위로를 받으며 쉴 수 있게 하시니 감사합니다. 또한 쉴 곳이 없는 이들에게 안식처를 주시고 괴로움 가운데 허덕이는 이들에게 즐거움을 회복시켜 주옵소서. 믿음, 소망, 사랑의 꿈을 선물하옵소서. 이 밤도 단잠을 허락하여 주시고 주님 크신 은혜로 충분히 휴식하게 하여 주옵소서. 잠자리에서도 악한 영의 시험이나 유혹에 빠지지 말게 하시고 야곱과 같은 비전을 꾸며 잠들게 하옵소서. 저희 가정과 우리 교회 교우들을 지켜주시며 이 국가와 민족을 지켜주옵소서. 그리하여 내일 축복의 아침을 맞게 하옵소서. 기쁜 날로 이어지는 평안을 내리소서. 그리스도 예수님의 이름으로 기도드립니다. 아멘. 하나님, 오늘 하루 무사히 지내게 하시고 온 식구가 건강하게 하루를 보내게 해주심을 감사합니다. 오늘 생활 속에 하나님이 우리를 보호하여 주셨고 지켜주시며 함께하여 주셨음을 감사합니다. 하루의 생활에서 잘못된 생각을 뉘우치오니 용서하여 주옵소서. 그릇된 행실을 회개하오니 용서하옵소서. 어그러진 길로 행하며 나의 고집대로만 일한 것을 용서하옵소서. 이 밤에도 병 중에 있는 사람들을 치유하여 주시고 일선의 국군 장병들과 함께 지켜주시고 원치 않는 곳에서 이 밤을 지내는 사람들을 위로하여 주옵소서. 이 밤도 단잠을 자게 하시고 꿈에서라도 시험에 들지 않게 하옵소서. 이 잠자리를 주신 하나님께 감사드리며 평안히 잠들게 하여 주시옵소서. 이 밤에 이 땅, 이 조국의 어느 곳에서든지 아버지의 벌을 받을 죄악이 범해지지 않게 하옵시고 적군의 침략이나 도적의 잠입이 없게 하시고 화재나 수해를 입는 일이 없게 하옵소서. 머리 둘 곳도 없이 고생하셨던 예수님을 생각하며 쉴 곳이 없는 가난한 사람들과 쉬지 못하고 이 밤도 야근하는 형제들을 위로하여 주옵소서. 내일 아침 새로운 날 건강한 몸으로 일어날 수 있도록 평안히 휴식하게 하옵소서. 예수님의 이름으로 기도합니다. 아멘. 하나님 아버지, 오늘 저는 말이 너무 많았습니다. 위로의 말보다 책망의 말을 하였고 감사의 말보다 불평의 말을 하였고 사랑의 말보다 미움의 말을 하였습니다. 그러면서도 내 말이 가장 중요한 것처럼
남의 말에 허리를 성급히 자르고 말았습니다. 주님, 원하오니 제게 남의 말을 들을 줄 아는 겸손한 자세와 귀를 주시고 침묵을 통하여 말할 줄 아는 지혜를 허락해 주옵소서. 주 예수 그리스도 이름으로 기도하옵나이다. 아멘. 오늘 하루 주님께서 사랑과 은혜를 베풀어 주셔서 감사드립니다. 하루 동안 인도해 주시고 저녁을 맞게 해 주셔서 감사합니다. 주님, 오늘 하루를 돌아봅니다. 죄의 부족함으로 인해 실수하고 주님의 뜻에 순종하지 못한 삶을 고백합니다. 하루 동안 하나님을 잊고 예수님의 삶과 뜻을 생각하기보다 나의 삶에만 집중하였습니다. 주님 뜻에 예민하게 반응하기보다 내 자아가 원하는 것에 더 예민했음을 고백합니다. 나의 말과 행동 그리고 마음속에 나오는 의도들이 순수하지 않고 죄를 정당화시키려는 태도를 고백합니다. 주변 사람들의 아픔과 고통보다 나의 아픔과 고통만 집착했음을 고백합니다. 주님, 주님께서 지으신 십자가와 그 보혈을 의지합니다. 예수님의 속죄 능력으로 저의 죄를 용서하여 주세요. 오늘 하루를 무사히 마무리할 수 있는 이유는 주님의 은혜와 사랑이 저와 함께 했기 때문입니다. 감사합니다. 오늘 밤 주님의 은혜를 의지합니다. 주님만이 참된 안식을 주시는 분임을 고백합니다. 오늘 밤 주님이 저와 함께 해주실 것을 믿습니다. 내일 하루는 오늘보다 더 주님을 사랑하고 주님의 뜻에 순종하여 예수님의 부활의 능력을 체험할 수 있도록 도와주세요. 감사드리며 예수님의 이름으로 기도합니다. 아멘. 모든 존재하는 것의 근원이신 하나님을 찬양합니다. 시간은 쏜살처럼 빠르게 흘러갑니다. 하나님은 언제나 동일하십니다. 영원에서 영원까지 하나님은 오직 유일하신 우리 주님이십니다. 주님께서 허락하신 하루가 흘러갑니다. 세상 시간은 새로워지는 순간 낡아지고 세워지는 순간 허물어집니다. 그러나 주님은 언제나 새롭고 언제나 변함이 없으십니다. 가장 오래되었지만 가장 새로우신 분이 하나님이십니다. 저에게 시간을 계수할 지혜를 허락하여 주옵소서. 인간의 시간이 결코 영원하지 않음을 기억하고 시간을 아껴 주의 일에 힘쓰게 하옵소서. 하나님은 찰나의 시간 속에서 영원히 계십니다. 영원 속에서 찰나를 주관하십니다. 모든 시간이 주님께 있습니다. 어리석은 인간처럼 악과 거짓에 속아 시간을 허비하지 않게 하옵소서. 주님께서 저녁을 허락하시면 인생이 이와 같다는 가르치기 위함이 아닙니까? 그런데도 저는 시간 속에서 영원하신 하나님을 의지하지 못하고 찰나를 영원처럼 살았습니다. 주님의 나라는 곧 올 것이며 심판은 언제나 우리에게 임한다는 사실을 잊지 않게 하옵소서. 이제 남겨진 시간 동안 주님을 묵상하며 하루를 보내게 하옵소서. 예수님의 이름으로 기도합니다. 아멘. 사랑의 주님, 세상이 알지 못하는 평안을 선물로 주시고 우리와 함께 해주시는 주님, 우리의 모든 삶 가운데 주님의 사랑과 평안과 동행하심을 믿고 간구합니다. 주님, 불면증으로 잠을 이루지 못할 때 주님의 이름을 부르고 이리저리 뒤척이면서도 잠들지 못해서 몸과 마음이 공고할 때 주님 앞에 나아갑니다. 주님, 침실에서도 주님과 동행하고 주님이 주시는 평안으로 잠들 수 있기를 원합니다. 주님, 복잡한 생각 때문에 온갖 걱정과 염려 때문에 잠들지 못하는 우리를 불쌍히 여겨 주소서. 몸이 불편해서 자주 깨고
다시 잠들지 못해서 괴로운 우리를 긍휼히 여겨 주소서. 알수 없는 불안과 두려움으로 잠들지 못하고 일터와 가정의 일들이 머릿속에서 맴돌아서 잠을 자지 못하는 우리를 당신의 평안으로 덮어 주소서. 깊은 슬픔 때문에, 분노와 절망 때문에 웅크리고 잠들지 못하는 우리를 주님의 사랑으로 감싸 안아주시고 사랑하시는 자에게 주시는 잠이라는 선물을 누릴 수 있게 하여 주소서. 주님, 잠자는 동안에 아무것도 할수 없고 완전히 무력해지는 우리이지만 오직 주님을 신뢰함으로 평안 가운데 잠들 수 있음을 고백합니다. 믿음으로 잠들고 잠든 가운데 주님이 주시는 아름다운 꿈을 꾸며 새날을 맞이할 수 있는 쉼을 허락해 주소서. 사랑과 평안의 주님, 매일 잠들고 깨어날 수 있는 것이 온전한 은혜임을 고백합니다. 오늘도 깰 때에 주님을 찬송하고 일하고 생활할 때 우리의 삶으로 주님께 예배드리며 잠들 때 주님의 선하심을 묵상하며 노래하기 원합니다. 우리를 이끌어 주소서. 주 예수 그리스도 이름으로 기도드립니다. 아멘. 인간의 발걸음을 세시며 감찰하시는 하나님 아버지, 잠자리에 들기 전 오늘 하루의 생활을 정리해 봅니다. 주님께 영광 돌리는 삶이 되기 위하여 제 나름대로 노력하였지만 마음을 지키지 못하고 흔들리거나 실족하였던 일이 많았음을 고백하지 않을 수 없습니다. 세상에 어떤 유혹에도 미혹됨이 없이 살아야 했는데 뒤를 돌아보니 믿음의 도리를 굳게 지키지 못했습니다. 감정을 억제하지 못하고 화를 낸 일도 여러 번 있었고 저의 지나친 주장으로 상대방의 마음을 속상하게 만든 일도 있었습니다. 상대방을 무시한 일도 있었고 속이는 일까지 있었습니다. 사랑에 친절이 없었습니다. 최선을 다하지 못했습니다. 주님 앞에 참으로 부끄럽습니다. 매일 주님의 뜻대로 살겠노라고 다짐하고 또 다짐하지만 결과는 성도답게 살지 못하며 주님 영광을 가리우고 주님을 욕되게 한 것들 뿐입니다. 그러나 믿음이 연약하여 육체에 늘 넘어지는 이 미련한 종을 외면치 않으시고 위험으로부터 보호하여 주시고 세상에 완전히 동화되지 않도록 제 마음을 붙들어 주심을 감사하지 않을 수 없나이다. 이 못난 죄인의 삶을 순풍으로 인도하심을 감사드립니다. 오늘도 주님은 제게 임마누엘의 하나님이셨습니다. 주님, 오늘도 주님을 높이지 못한 생활을 한 이 죄인의 허물을 용서하여 주시옵소서. 저의 인격이 온전히 변화되기를 원합니다. 주님을 닮기 원합니다. 주님의 겸손과 온유가 제게 있기를 원하고 주님의 형상을 나타내기를 원합니다. 제 만족을 위한 삶이 아니라 주님께 만족을 드릴 수 있는 삶이 되기를 원합니다. 주님의 필요를 채울 수 있는 삶이 되게 하여 주시옵소서. 이 밤의 하루 일을 돌아보며 회개하게 하시고 주님 은혜를 고백할 수 있는 종이 되게 하심을 감사합니다. 이 밤도 함께 하시고 내일은 믿음의 선한 싸움에서 승리하는 하루가 되게 하여 주시옵소서. 예수 그리스도의 이름으로 기도합니다. 아멘. 오늘 하루를 주님 돌보심 가운데 아무런 사고 없이 지켜주시고 가정으로 돌아오게 하심을 감사드립니다. 영적으로 육적으로 여러가지 일들을 경험하여 깨닫게 하시고 하나님이 함께하여 주셔서 이 밤에 기도할 수 있게 하시니 감사합니다. 또한 나의 가족들이 각자의 생활 터전에서 열심히 일하고 무사히 돌아오게 하심을 감사드립니다. 매 순간마다 수많은 사고와 재난의 소식이 들려오는 가운데 나와 가족이 살아 숨쉬는 것이 주님의 은혜임을 깨닫습니다. 하루를 보내면서 여러 가지 일로 시달린 나의 마음을 이해하여 주시고 품어주시며 남을 통해 받은 상처들을 말씀으로 치유하여 주시니 감사합니다.
이 밤에 평안한 안식의 시간을 주심을 감사드립니다. 지친 우리 몸과 마음이 주님이 주신 단잠을 통해 회복되게 하여 주옵소서. 우리가 잠들어 있는 순간에도 천군 천사가 우리 가정을 지켜 주옵소서. 여호와께서 그 사랑하시는 자에게는 잠을 주시는도다 하였사오니 누우면 잠을 주시어 좋은 꿈을 꾸게 하옵소서. 오늘 하루도 하나님 은혜를 진심으로 감사드립니다. 내일은 하나님이 준비하여 놓으신 새로운 세계가 되기를 원합니다. 하나님, 다른 사람의 죄를 용서합니다. 오늘도 나에게 말로 상처를 주고 힘들게 했던 사람을 용서합니다. 예수님의 이름으로 용서합니다. 그리고 그를 축복합니다. 그가 하나님을 경외하고 복받기를 원합니다. 하나님, 다른 사람의 죄를 용서해 준 것 같이 나의 죄를 사하여 주옵소서. 나 또한 다른 사람에게 아무렇지 않게 상처 주는 일들을 하였음을 고백합니다. 용서하여 주옵소서. 하나님만이 죄를 사하는 권세가 있는 줄 믿습니다. 하나님, 내가 시험에 들지 않도록 인도하여 주옵소서. 이 밤에도 사탄으로부터 지켜주시기를 원합니다. 하나님, 이 밤에도 나의 마음속에 있는 여러가지 악에서 구원해 주옵소서. 마음을 정결케 하시고 꿈에서라도 악에 빠지지 않게 하옵소서. 하나님 나라와 권세와 영광이 영원히 하나님 아버지께 있사오며 예수님의 이름으로 기도드립니다. 사랑하는 주님, 오늘 밤에 잠을 못 이루거나 눈물을 흘리는 자들과 함께 하시고 주님의 천사들이 잠자는 이들을 보호하게 하소서. 아픈 사람들을 보살펴 주옵소서. 지친 자들에게 새 힘을 주옵소서. 죽어가는 자들을 지탱해 주소서. 고난당하는 자들을 위로해 주소서. 괴로워하는 자들을 불쌍히 여기소서. 주님의 사랑을 구하며 이 기도를 드립니다. 오늘 하루 동안 우리를 인도하시오. 이제 성찰하고 쉬는 시간이 되었습니다. 우리를 평온케 하소서. 주의 평안으로 우리를 회복시켜 주소서. 우리가 하나님과 가까이 있게 하시고 하나님의 완전한 사랑으로 인해 서로 더 가까워지게 해 주소서. 잠들기 위해 누웠습니다. 주님께서 내 영혼을 지키시길 기도합니다. 주님께서 밤새 나를 지키시고 아침의 빛으로 깨우시길 기도합니다. 이제 잠들 시간입니다. 주님께서 제 영혼을 지키시길 기도합니다. 주님께서 제 영혼을 인도하시길 기도합니다. 예수님의 이름으로 기도드립니다. 아버지, 오늘 하루 보호해 주셔서 감사합니다. 주님의 눈동자로 지키셨습니다. 오늘 밤 안전하게 잠자게 해 주옵소서. 친구들과 전 세계를 축복합니다. 주님의 시야에 항상 내가 있게 하옵소서. 아버지, 밤을 주셔서 감사합니다. 즐거운 아침에 빛을 주셔서 감사합니다. 휴식과 음식, 사랑의 보살핌, 그리고 그 모든 것을 감사합니다. 친절하고 선을 행하기 위해 우리가 해야 할 일을 하도록 도와주옵소서. 우리는 매일 일하거나 놀면서 사랑을 키워나가게 하옵소서. 걱정하는 대신 기도하겠습니다. 나에게 닥친 문제를 요청으로 바꾸고 찬양으로 손들겠습니다. 모든 두려움에 작별 인사를 할 것입니다. 하나님의 평안과 임재는 나를 자유롭게 해 줍니다. 이 밤도 아버지 하나님의 품 안에서 잠들게 하여 주옵소서. 우리 사랑하는 모든 지체들을 지켜 보호하여 주옵시고 꿈길에서도 잔잔한 푸른 초장과 잔잔한 물가로 인도해 주옵시고
언제나 아버지께 영광 돌리는 자 되게 하여 주시옵소서. 승리의 영광을 아버지 앞에 돌려드리오며 우리를 사망에서 생명으로 이끌어주신 예수님의 이름으로 기도드립니다. 아멘. 사랑의 주님, 오늘도 주님 은혜 안에 무사히 하루를 보내게 하심을 먼저 감사드립니다. 이 시간 우리 가정과 공간과 처소와 사랑하는 가족 모두에게 예수의 피를 뿌리고 바르고 덮고 예수 그리스도 이름을 의지하여 기도드립니다. 예수님의 거룩한 피 묻은 손을 나와 가족의 머리에 얹습니다. 이 시간 충만하게 부어주소서. 예수님 생명의 피가 폭포수처럼 흘러나와 가족과 나의 영혼을 덮으시고 깨끗하게 하소서. 머리의 뇌세포와 피부세포와 이목구비, 사지백체, 오장육부, 관절과 골수, 혈관, 조직, 신경과 전두엽, 온 전신과 나의 마음과 생각과 잠재의식과 무의식까지 예수님의 보혈에 나의 모든 잘못을 깨끗하게 씻겨 주시옵소서. 예수님의 이름으로 기도드립니다. 아멘. 오늘 하루도 여러 가지 염려, 걱정과 부정적인 생각을 한 것을 회개합니다. 잘못된 생각과 시선으로 눈으로 보고 귀로 듣고 입으로 부정한 말을 한 죄를 회개해 드립니다. 용서하여 주시옵소서. 나의 안식처가 되시는 예수님, 이 시간 편안한 마음으로 잠자리에 들기를 원합니다. 잠자는 동안 예수님의 피와 예수님의 이름으로 보호막을 칩니다. 악한 영혼들이 틈을 타지 못하게 나와 가족을 지키시고 꿈속에서도 악한 영혼들이 활동을 하지 못하게 그들을 막고 쫓아내 주옵소서. 자는 동안 우방비 상태에서 악한 영에게 당하지 않도록 지켜주시고 생명 싸개로 싸서 보호하여 주시옵소서. 예수 그리스도 이름으로 오늘 밤도 지키시고 보호하심을 감사드립니다. 주님의 날개 아래 보호받게 하시니 감사합니다. 평안하라 말씀하시는 주님 감사합니다. 내게로 와서 쉬어라 말씀하시는 주님 감사합니다. 오늘 밤 주님께 맡겨드리고 평안하고 평온한 잠을 자기를 원합니다. 잠을 자는 동안 지친 마음과 상한 마음을 회복하시고 내일 일을 걱정하는 것이 아닌 주님과 동행하는 예배자로 살아가기를 기도합니다. 잠을 자는 동안 내내 천군 천사로 나를 지키시는 하나님께 감사합니다. 시편 121편 여호와께서 너를 실족하지 아니하게 하시며 너를 지키시는 이가 졸지 아니하시리로다. 이스라엘을 지키시는 이는 졸지도 아니하시고 주무시지도 아니하시리로다. 아멘. 졸지도 주무시도 않으시는 하나님께 나의 영혼 육을 맡겨드립니다. 이 밤도 영육간의 평안과 안식을 얻게 하소서. 예수님의 이름으로 기도드립니다. 아멘. 사랑하는 주님, 제가 주님을 신뢰하도록 도와주시고 성령을 통해 감정이 저를 지배하는 것을 막을 수 있는 힘을 주소서. 제 삶에서 주님의 신실하심을 기억하고 찬양하며 앞으로 일어날 일들에 대한 염려는 그만두고 이미 일어난 일에 집중하길 원합니다. 이제 저는 잠을 자기 위해 눕습니다. 사랑하는 주님, 이 잠든 세상 속에서도 모든 소년과 소녀들을 눈동자와 같이 지켜주시길 기도합니다. 멀리 떨어진 아이들을 축복해 주시고 기도할 줄 모르는 아이들, 몸이 좋은 아이들이 무너지지 않게 해 주세요. 길가에 있는 강아지를 축복해 주시고 아직 만나지 못한 이웃들도 축복해 주세요. 예수님의 이름으로 기도드립니다. 아멘.
하루를 마치기 전 주님께서 저에게 주신 모든 복을 인해 감사드립니다. 모든 곳에서 당신의 모든 아이들을 축복해 주십시오. 할아버지와 할머니도 축복해 주시고 내 친구들과 그들이 하는 모든 일을 축복해 주십시오. 당신이 하신 모든 일이 너무 놀랍습니다. 주님이 저를 축복해 주신 것은 사실이기 때문에 다시 한번 감사드립니다. 하나님께서 제 삶 가운데 주신 모든 축복으로 인해 감사드립니다. 제 가족과 모든 사랑하는 이들에게 감사합니다. 제 삶에 감사하고 항상 기도합니다. 오늘 밤 잠을 잘 때 저의 모든 근심과 문제를 주의 손에 맡깁니다. 저는 하나님을 전적으로 신뢰하며 하나님이 못하실 일이 없다는 것을 압니다. 여호와께서 너를 위해 싸우시리니 너는 잠잠할지니라. 아멘. 제가 사랑하는 아이를 축복해 주십시오. 그 아이가 밤새 잠들 수 있도록 그 아이의 꿈이 순수한 기쁨이 되기를, 그 아이가 깨어났을 때 당신의 사랑을 마음에서 느낄 수 있도록 곁에 있어 주시길 기도합니다. 그 아이가 성장할 때도 놓지 말아 주십시오. 그러면 그 아이는 하나님께서 자신의 영혼을 안고 있다는 사실을 알게 될 것입니다. 예수 그리스도 이름으로 기도합니다. 아멘. 이 밤 우리를 돌보소서. 우리의 모든 걱정을 아시는 주님을 신뢰하고 우리가 평안하게 하소서. 온 세상 사람들의 걱정과 근심이 주님의 보살피는 손 안에 있습니다. 주 하나님, 우리 아버지가 되신 분, 우리 인생도 주님 손 안에 있습니다. 모든 것을 치유하고 회복시키는 그 손 안에 우리가 머무르게 하소서. 주님 이름을 찬양합니다. 이제 저는 휴식을 취하며 주님께 감사드립니다. 제 인생은 축복을 받았습니다. 제 가족과 집이 있고 자유가 있습니다. 제 날들은 푸른 하늘로 가득 차 있습니다. 제 밤은 달콤한 꿈으로 가득합니다. 또 제게 필요한 모든 것이 주어졌기 때문에 요구할 이유가 없습니다. 은은한 달빛 아래에서 저는 주님께 감사드립니다. 예수님의 이름으로 기도드립니다. 아멘. 그분의 영광과 투쟁의 때에 제 삶이 얼마나 감사한지 알게 될 것입니다. 영광의 시간은 제게 소망을 줍니다. 투쟁의 시간은 대처하는 법을 가르쳐 줍니다. 따라서 저는 점차 훨씬 강해집니다. 그러나 기초가 있고 여전히 배울 것이 많습니다. 이제 저는 휴식을 취하며 주님께 감사드립니다. 저는 이 땅에서 여러 시험을 통과했습니다. 그 넘치는 가치에 대해 감사합니다. 아침부터 마지막 달빛까지 오늘은 특별한 꿈이었습니다. 그래도 다가오는 새벽이 슬픔을 낳는다면 일어나겠습니다. 내일에 이런 것을 감사할 것입니다. 예수님의 이름으로 기도드립니다. 아멘. 하나님, 저에게 주님의 성령을 보내시어 힘들고 실망스러운 하루에서 벗어나 주님께 나아갈 수 있게 하소서. 이제 주님의 사랑으로 저를 채워 주소서. 사랑하는 하나님께서 가까이 계심을 알리기 위하여 제게 보내신 하나님의 천사들을 통해 고요함을 찾고 사랑스러운 하나님의 팔에 안기어 평화로이 잘 수 있게 하소서. 예수님의 이름으로 기도드립니다. 아멘. 사랑의 주님, 오늘도 저를 건강하게 지켜주셔서 감사드립니다. 제가 생각하기에는
오늘 하루는 착하게 잘 지낸 것 같습니다. 부모님 말씀도 잘 들었습니다. 그런데 혹시 저도 모르는 사이에 죄를 지은 것이 있다면 다 용서해 주세요. 또 모두를 용서할 수 있는 사랑의 마음을 주세요. 그리고 좋은 꿈 꾸고 잘 자게 해 주세요. 주님, 지금 잠들려 하오니 제 영혼을 지켜 주소서. 제가 만일 깨기 전에 죽게 되거든 주님의 손에 제 영혼을 맡기나이다. 예수 그리스도 이름으로 기도합니다. 아멘. 우주를 지어내신 창조주시여, 땅거미가 지기 전에 기도하오니 밤에도 변함없는 자비를 베푸사 우리를 이끄시고 지켜주소서. 우리 마음 자나깨나 하나님뿐이니 꿈에도 주님만을 뵙게 하소서. 새날이 밝아오면 언제나 항상 하나님의 영광만을 찬송하겠습니다. 몸과 마음 튼튼하게 생명 주시고 우리의 몹쓸 열기를 식혀주소서. 밤이 깊어 무섭도록 캄캄한 속을 주님의 광명으로 비춰주시옵소서. 성자와 위로자이신 성령과 함께 세세 영원토록 다스리시는 우리 전능하신 아버지시여, 간절한 우리 기도 들어주소서. 예수님의 이름으로 기도드립니다. 아멘. 세상을 주관하시는 우리 하나님, 영광스러운 당신을 높여드리나이다. 당신은 우리에게 잠을 주시어 우리의 눈이 감기게 하시나이다. 내 앞에 다가오시는 하나님, 나로 하여금 평안히 잠이 들고 평안히 일어나게 하소서. 내가 잠이 들어 있는 동안 복잡한 생각으로 잠을 설치지 말게 하소서. 내가 악몽을 꾸지 않고 무서운 생각이 이 밤에 들지 말게 하소서. 나의 수면이 나에게 쉼과 평안을 주게 하소서. 예수님의 이름으로 기도드립니다. 아멘. 하나님, 당신께 평강과 축복이 있기를 기도합니다. 오 주님, 이 세상에 당신의 거룩한 뜻이 나타나게 하소서. 이스라엘의 하나님, 우리 오른쪽에는 사랑의 천사를 보내시고 우리 왼쪽에는 능력의 천사를 보내시고 우리 앞에는 빛의 천사를 보내시고 우리 뒤에는 치유의 천사를 보내시고 머리 위에는 하나님의 거룩한 임재, 하나님 영광과 임재의 구름이 있게 하소서. 그리스도 예수님의 이름으로 기도드립니다. 아멘. 하나님 아버지, 저는 하나님 아버지를 사랑합니다. 하나님 아버지의 거룩하신 뜻은 저희 잠 속에서 계속 쉬시면서 하나님의 안식을 모든 사람들 위해 펼치소서. 그리스도 예수님, 주님 뜻 안에서 쉬고자 하오니 저에게 오셔서 주무십시오. 제가 주님의 침상과 안식이 되어 삶들에게서 받으시는 모든 모욕을 보속하게 하소서. 그리스도 예수님의 이름으로 기도드립니다. 아멘. 주님, 오늘도 주님 은혜로 복된 하루를 보냈습니다. 이제 분주했던 일상을 멈추고 내 몸의 완전한 휴식인 잠자리에 들 시간입니다. 잠은 모든 사람에게 하나님께서 공평하게 나눠주신 은총이며 모든 삶에는 쉼이 있어야 한다는, 모든 활동은 멈춰야 한다는 하나님 명령입니다. 저는 오늘 밤 잠자리에 들면서 언젠가 영원한 잠자리로 들어갈 준비를 합니다. 아무도 대신해 줄 수 없는, 아무도 동행해 줄 수 없는 그 순간, 아무도 거부할 수 없는 영원한 쉼의 자리입니다. 주님, 오늘 밤 편안한 마음으로 잠자리에 들듯이, 그리고 내일 새로운 영혼으로 깨어날 것을 기다리듯이 죽음 너머에서 또는 이후에 부활로 깨어날 것을 믿습니다. 그리고 희망합니다. 오늘 하루 모든 것을 완전히 잊고 저절 때 나이가 어머니 품에 안기듯이 삶과 죽음,
모든 것 너머에 계신 주님께 제 영혼을 맡깁니다. 예수 그리스도 이름으로 기도드립니다. 아멘. 사랑의 하나님, 오늘 하루도 주님의 은혜 가운데 보내게 하여 주심에 감사드립니다. 어떤 이는 푸른 초장과 실만한 물가 가운데 그 안이도 있었을 것이고, 또 어떤 이는 사망의 음침한 골짜기를 지난 이도 있을 것입니다. 그러나 저희가 어디에 있든지 해를 두려워하지 않으면 주의 지팡이와 막대기가 나를 안위하시기 때문입니다. 저희 안에 주의 지팡이와 막대기가 나와 함께 하신다는 사실을 기억하게 하여 주시고 믿음으로 나의 감정과 상황, 더 나아가 세상을 이기게 하여 주시옵소서. 이 밤 주님과 동행하며 하루를 잘 마무리하도록 인도하여 주시기를 간절히 바라오며 예수님의 이름으로 기도드렸사옵나이다. 아멘. 만물의 창조주이신 하나님 아버지, 오늘 밤 저는 하나님의 창조물이자 주님의 아들이기 때문에 감사합니다. 하나님 아버지, 제 가족과 사랑하는 모든 분들께 감사드립니다. 예수님의 이름으로 모든 악에서 나를 지켜달라고 주님께 요청합니다. 항상 우리와 함께 있어 주시옵소서. 달콤한 꿈과 축복을 주소서. 오 아버지 하나님은 나의 충실한 보호자이십니다. 오늘 밤 나는 감사합니다. 그리고 예수님의 이름으로 간구합니다. 밤이나 낮이나 나를 버리지 마소서. 그리스도 예수님의 존재가 항상 내 삶에 있기를. 기쁠 때나 슬플 때나 두려울 때나 내가 잠든 시간에도 항상 나를 지켜주시고 모든 악에서 나를 보호하여 주소서. 그리스도 예수님의 보험으로 나를 감싸 안아 주소서. 유혹에 빠지지 않도록 조심하도록 인도하소서. 제가 누군가에게 잘못한 것을 용서해 주시고 저도 제 동료들을 용서하듯이 그리스도 예수의 이름으로 세상에 있는 악에서 나를 보호하소서. 오 하나님, 모든 악에서 제 가족을 지키고 보호해 주시옵소서. 제 잠을 돌보소서. 예수님의 이름으로 기도하옵나이다. 아멘. 하나님의 은총으로 제가 잠들어 있을 때 저를 안아주시고 오늘 밤과 오는 아침을 축복해 주십시오. 주님, 제가 하나님을 필요로 할 때 항상 거기에 계시고 낮에나 어둠 속에서나 보호해 주셔서 감사합니다. 하나님은 내 오른쪽에 있고 새벽에 내 오른쪽에 있을 것입니다. 제가 자는 동안 천국으로 인도하시고 하나님의 천사들이 새벽까지 저를 돌보아 주시고 마치 제가 하나님 팔 안에 있는 것처럼 평화롭게 잠들게 해 주십시오. 오늘에 감사하고 다음 날에도 하나님의 대천사들이 내 침대 옆에 있고 주님이 내 생각 속에 계시는 하나님의 축복을 간구합니다. 하나님은 나의 위대한 목자라는 것을 잘 알고 있기에 항상 하나님을 믿겠습니다. 하나님 없이는 내가 길을 잃었습니다. 하나님의 이름과 하나님의 존귀에 내가 부족함이 없을 것이기 때문입니다. 오늘 밤 하나님이 내 옆에 있기를 바랍니다. 내 주여, 이 밤에 하나님의 평온이 내 존재를 차지하게 하시고 하나님의 천사 군단의 빛으로 내 집을 보호하시고 하나님의 무한한 능력이 나를 박해하는 모든 악과 그림자 속에 숨겨진 위협을 물리치게 하소서. 복되신 주님, 제 영혼을 격려하시고 제 몸에 활력을 주시며 살아가는 이유를 주옵소서. 오늘 나는 하나님의 팔에 누워 모든 슬픔과 환란이 제단 위에 놓여있고 평화롭게 하나님의 꿈을 꿀 것입니다. 기도를 들어주셔서 감사합니다. 나의 주 예수 그리스도 이름으로 기도합니다. 아멘.
사랑하는 하나님 아버지, 제 마음에서 모든 고뇌와 고통을 없애고 매일 밤 잘 자도록 도와주시고 불편함에도 주님의 외투로 보호해 주시기를 간청합니다. 사랑이 내 꿈을 빛나게 하고 몸과 영혼을 위한 편안한 휴식을 주시옵소서. 다음 날의 목표를 달성할 수 있는 힘을 주시옵소서. 내 집, 내 가족, 그리고 사랑하는 모든 사람들을 돌보시고 나와 함께 나눌 수 있는 건강, 기쁨, 활력 및 많은 생명을 주시옵소서. 내가 기도할 때 하나님이 제 말을 듣고 있다는 것을 알고 있기 때문에 주님께 감사드립니다. 내 모든 걱정이 마음에서 사라지고 예수님의 이름으로 아버지의 보호 아래 조용히 쉴 준비를 합니다. 예수 그리스도의 이름으로 기도합니다. 아멘. 악하고 무익한 이놈아, 주님을 만날 자신 없어. 주님이 맡겨주신 십자가 붙잡고 봅니다. 그 사람 없고도 감사하지 못했고 그 엄청 아프고 보답하지 못한데 이제는 더 이상 기회가 없는데 주님을 위하여 나를 던지고 싶은데 부끄러운 짐지기는 몸이여 가슴을 칩니다. 그날에 주님 내게 물으리 너의 십자가 어디 있나 희생이 싫어버린 십자가 주님 날 외면하리 오 주님 끝까지 인내하게 하소서 주님이 가신 길 나도 가게 하소서 최후의 승리는 내가 사모하오니 이 한 번 준비해 제물 되게 하소서 부끄러운 종지기는 눈물로 간구합니다. 오 주님 끝까지 인내하
부끄러운 청지기는 눈물로 강구합니다.